আমি মরলাম গো, মরলাম গো তোর রূপর প্রাণে চাইয়া। হায় রে সাত্তি, হায় রে সাত্তি, তুমার অখন রং টং গেছে গি, আমার লাখান বুড়া অইগেছো তুমি, বুঝছো নি? আর আমার বউর লাখান কালা, বুঝছো নি? তুমারে আমি ঘষাইতে ঘষাইতে, মালিশ করতে করতে তুমারে ঠিক রাখছি। আর না কবে যে তুমি আমারে গেলায় গি অনে ফালাইয়া পাষাণর মতো, ইখান বুঝি, বুঝছো নি? মানুষরে কিতা বুঝাইতায়? একে পশুরে মায়া করলে পশু একে মানুষর কদর বুঝে। বুঝলাম না, বড় নাদার গীত গাওয়াত লাগলায় দেখি। হে, ও যে ছাত্তি লইয়া যে গান গাইরায়, গাইয়া কুনু লাভ আছে? হে? এরে হুন, আমার আগে টান মারি তুল। মুখো জোর আছে, শরীরো জোর নাই নি। আর কত থাকতো? এরে হুন, আমার বাপ, চাচা, দাদা, চৌদ্দ গুষ্টিও ছাত্তি, বুঝছত নি? ইউজ করিয়া গেছইন। অখন আমি ইউজ কররাম, আমার ফুয়া ইউজ করবো, আমার নাতি ইউজ করবো, আমার ফন্দি ইউজ করবো। এই ছাত্তির যে তোর রহস্য, তোরে বুঝাই যাইতো না, কারণ বেটিন্তর, বুঝছত নি, বগা নাই। আর ওই যে মানষে কইছিল না নি, হাত বেটি কাটলেও এক লাঙ্গর আতা অয় না। কিতা কইলে? হাত বেটি কাটলেও এক লাঙ্গর আগা অয় না, নায় নি? বড় এক বালা কথা কইছো। আচ্ছা, ও ছাত্তির মাঝে কিতা আছে কও চাইন? ছাত্তি গুলিয়া লাগে একবারে মরি যাইতা চাও, হে? আচ্ছা, একটা জিনিস মনো রাখিও, যে ছাত্তার বাদেও নানি, ও ছাত্তিয়ে তুমার একদিন খাইবো। অখান তুমার মাথাত বালা মতো রাখিও। আছে, আমার মাথাত বালা রকম আছে। মুরব্বি অকলে আগে কইতা নানি, ও যে ছায়া বালা ছাত্তির তল, আর বল বালা নিজর বল, বুঝছো নানি? বুরু মিয়া নিজর বলেও চলইন, নিজর একটা বলে বুরু মিয়া চলাফিরা শিখছইন। না, ঠিক আছে, আপনে যে আপনার বলে চলইন, ইখান বালা মতে আমি বুঝি লাইছি। আচ্ছা, ও যে উবা উবা মিছা মাতলায়, কিলা মাতলায়, কও চাইন, ও নু তুমার আমি ধরিয়া তুলা লাগলো। এর বাদে রাইত যে হুতো, সকালে নু তুমার আমি কমরো ধরিয়া বালা মতে মালিশ দিয়া দিয়া তুলা লাগে। কিলা নিজর বলে চলো, আমার বলেও চলো। আগেউ তো কইছি বেটিন্তর গগা নাই, ও তো কুটা দিলাইলে, তুললে রে তুই আমারে কুটা দিলাইলে। হায় রে হায়, তুই ভুলি গেছত নি? তুই ভুলি গেছত নি আমার শরীরো যে ভোল্টেজ আছিল, ই ভোল্টেজে তুই কত বাবা আতো ধরছস? ছি, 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 ছি। ডাকর ওটা কথা আছে না নি, গাঙ্গর গুড়ির খাপনা, হাই কুনুদিন অয় না আপনা। ও তুমি মনো করি আইলাইলা, তুমি যে আমারে ফিরতায় না নি। এক কাম কর, টেপ লাগাইয়া কান, বুঝছত নি, আমি দেখমু না তোর চকুর পানি বাইয়া বাইয়া পড়ে। আই রে, আমি রে। বুড়া বদমাশ, বুড়া বদমাশর বদমাশি গেল না। ও হুনো চাইন, আমি কান্দিরাম আমার দুঃখে। এবার আমার টেপ লাগাইয়া কান্দিতাম, তুমার টেপ তুমিও লাগাও। তনাই নাই তে তনু ভাই, আর তনাই নাই তে কেউ নাই। তনাই যত সময় আছে, অত সময় তুমি আছো। আর না, তুমি দুনিয়াত থাকা মরার সমান কথা। অখানউ বুঝাইতাম চাইলাম, আর কিচ্ছু কওয়ার নাই। মানষে মনো করে বুড়া অইগেছি, তনাই গেছে গি। আসসালামু আলাইকুম, বুরু চাচা। ওয়ালাইকুম সালাম। বালা রে বাবা, বালা। তো কই থাকি আইরায়? কই যাইতায়, কিতা করতায়? আর সালাম দিলায় বড় কায়দায় আমারে, কিতা বিষয়? রহস্য, রহস্য লাগে। কিতা কও বা বুরু চাচা, সালাম দিতে আবার কুনু রহস্য উহস্য লাগে নি? এমনি কুয়াই যাইরা চিল্লাইয়া চিল্লাইয়া? আর কুয়াই যাইতাম চিল্লাইয়া চিল্লাইয়া? কমরো জুর নাই, জুর নাই তে কুন্তা নাই। কমরো জুর, বাঁচিছস, তুই বাঁচিছস, বিয়া করছত না। বিয়া করলে কমরোর জুর কমি গেল অনে। আমার জুর কমি গেছে, বউর গেছে দাম নাই। ও চিল্লাই চিল্লাই যাইরাম, মাতি মাতি যাইরাম, বুঝছত নি? তুই বালা করছত, বিয়া শাদি করছত না। ফাঁকিয়া তামার তার বানাইলিছত, বুঝছত নি? বালা করছত। ওই বা চাচা, বিয়া করছি না তে কিতা অইছে? কিন্তু যেইন অইতা আছলা আমার বউ, এইন অইগেছইন আমার চাচি। এরপরেও আমি চেষ্টা ছাড়ছি না, চেষ্টা চালাইয়া যাইতাছি। যদি ফান্দে ফালাইতাম পারি, তে চাচিরেও। বুঝরাম না রে বাবা, তুমি কুনানর ফানি কুনানো ফালাইরায়। তবে বয়সে তুমি আর আমি সমবয়সী, দুইজনে এক বয়সী, বুঝছো নি? তবে রহস্য রহস্য লাগের তুমার মাতর মাঝে। রহস্য রহস্য না রে বা চাচা, ও দারুণ ফিরিতে, বুঝছো নি, পাঞ্জাবি পরায়। তে যাই গে চাচা অখন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এটা গেলেও কিতা, থাকলেও কিতা, আমার তো কুন্তাও নাই। হে? হায় রে লতকা পীরর ফুয়াইন রে। লতকা পীরর ফুয়ায় কেমনে দিয়া আঙ্গুল হারাইয়া গেল? এরে চেকিংও রাখতাম অইবো। চেকিংও না রাখলে তো এ গাঁও নষ্ট করিলিবো। পরস্পর শুনছি হয়তো আমার বাড়ির পিছের আছে গিয়া ঘুরাঘুরি করে। একটা মানুষ যদি রাখিয়া তোরে ধরি নিতাম পারি রে ফুয়া, হে, তে কিন্তু শেষ। তুই আমারে কিতা কইরে? তোর বাপর জন্ম দেখছি, মার জন্ম দেখছি। তুই আমারে আমার দেখাইতে। আমিও তো কই। জাল ফালাইলি আমার পুষ্কুনিত কেনে? তোর জাগা নি গা? এই, তুই কিতা করলে? তোর জাগা নি গা? তুই করতে কিতা? আরে, করতে, আরে, তুই করতে কিতা? এই, এই, তুই করতে কিতা রে? তুই পারবি নি? তুই পারবি নি? উবা, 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 উবা। কই কিতা বলো? উবা, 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 আমার কথা। কালকে আমার পুষ্কুনি জাল ফালাইছে, আর আমরা তার ফুয়ায়। মাইতো না, পুষ্কুনিটা তার নি, পুষ্কুনিটা অইলো গা সরকারি। আমি সরকারি জাগাত মাছ মারলাম, হে কেনে আমার লগে ই জাল জুল দেখায়? বুঝছি তো, সরকারি অউক আর পঞ্চায়েতি অউক আর যেছাতা অউক, ইটা দেখা যাইবো। মুরব্বি রুব্বি মানতে অইবো না নি? মুরব্বি দুই একজন লইয়া বইলে তো অই যায়। তুমরা যে বাটে আরম্ভ করছো, অনো তো দেখলাম মার্ডার ফালাই দিবায়। মার্ডার কিতা কইলা? অখন লও তারে মার্ডার করিলিমু। এই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই, এই, মারিস, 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 মার্ডার করিলিছে রে। মার্ডার করিলিছে রে। মার্ডার করিলিছে। ইয়া আল্লাহ, আমার ছাত্তি দিবার হচ্ছে রে বাবা, এটা থাকা যাইতো না। দুনিয়ার মাঝে কথা দেখা বাকি রইছিল রে বা। ও কামটা কিলা করলো? ইয়া আল্লাহ, ও কামটা কিলা করলো? ইয়া আল্লাহ, মাথা মারি দিছে বা। ইয়া মাবুদ, ওটা দুনিয়াতে আছে নি? কিতা বা চাচা, কিতা শুনলাম? কিতা? কিতা হুনছো রে মনা? খুলিয়া কও ছাইন, কিতা হুনছো তুমি? হুনলাম বা আমরার গাঁওত বুলে মার্ডার একটা অইগেছে। হ্যাঁ? মার্ডার অইগেছে? ইটা তুমি করিলিছো? তুমি আর শালিয়া ডুল। তে তো সারা গাঁওর মানষে জানিলিছো, আমি বুঝিলিছি। খালি গাঁও নায় বা, থানা পর্যন্ত ঘটনা গেছেগি। আর মূল কারণ অইলো তুমার ছাত্তি। একটু পরে পুলিশে গাঁও আইয়া বেড়িলিবো। ইন্না লিল্লাহি। সুলতানুর রহমান সুলতান। Yes, sir. বুড়ু মিয়াকে যে কোনোতার বিনিময়ে গ্রেফতার করতে হবে, কারণ এই মার্ডারের সাথে বুড়ু মিয়া অঙ্গাঙ্গিভাবে জড়িত। যেহেতু একটা ছাতা উদ্ধার হইছে, ছাতার মধ্যে বুড়ু মিয়ার হাতের ছাপ আছে, রক্তের দাগ আছে এবং পুরো এলাকাবাসী বলতেছে এই ছাতাটা হলো বুড়ু মিয়া। তার মানে হলো এই মার্ডারের সাথে বুড়ু মিয়া জড়িত এবং বুড়ু মিয়ার হাতে এই মার্ডারটা হইছে এবং বুড়ু মিয়া কিন্তু আত্মগোপনে চলে গেছে। আমরা কিন্তু অনেক খোঁজাখুঁজি করেও বুড়ু মিয়াকে পাচ্ছি না, এলাকাবাসীও জানে না বুড়ু মিয়া কোথায় গেছে। তার মানে হলো এই মার্ডারের মূল হোতা হলো বুড়ু মিয়া। জি, স্যার। অতএব বুড়ু মিয়াকে গ্রেফতার করতে হবে। আচ্ছা, তোমার কি কোনো ধারণা আছে বুড়ু মিয়া কোথায় থাকতে পারে? স্যার, আমার তো ধারণা থাকলে তো স্যার আপনি বুঝছি, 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 বুঝছি। তোমার কোনো ধারণা নাই, তুমি আসলে কোনো কাজের না, বুঝছো? এই যে আমার সোর্সগুলো আছে, সোর্সগুলোকে তো তুমি নষ্ট করতেছো, বুঝছো নি? তুমি বলতেছো তোমার প্রমোশন লাগবে। আরে ভাই, প্রমোশন কি এত সহজ? হ্যাঁ, প্রমোশন কি চাইলে হয়ে যায়? হাতের মুয়া। এই যে 24টা বছর আমি কাটাই দিছি এই চাকরি করে, কিন্তু এখন পর্যন্ত আরেকটা র‍্যাঙ্ক লাগাতে পারি নাই। এই বুড়ু মিয়াকে ধরে আমি হাজতে নিয়ে তারপরে র‍্যাঙ্কটা লাগবে। চলো। ও বেটা আরশালি। হ্যাঁ। কি করছেন? ও ছাত্তিটারে পুত্তরা তুললো। ধরলাম। পুলিশে আসামি কইতে আমরার গাঁওতে পড়ি জীবনী। ওই, ওই, কিতা মাতো তুমি? ইয়া আল্লাহ, ইয়া আল্লাহ, ওই রে, তো সমস্যার মাঝে ফেলাই দিব। তোমার ছাত্তি নাও, ধরো। হ্যাঁ? ছাত্তি। ইটা কার ছাত্তি? তোমার আর কি। লাগাইছত নি আমার লগে তামশা? ইটা তোর ছাত্তি, আমি নায় ছাত্তি। ও বা, ও বুড়ু মিয়া, তোমার ছাত্তি লইয়া যাও বা। কিতা কইলে? ছাত্তি? ছাত্তি আমার নায় রে বাবা। ছাত্তি এ খুন করছে। ও তোরা তো ছাত্তি, এখন খুনের আসামি তুই, আমি নায়। ই ছাত্তি আমার নায়, আমি চিনিও না। তুই মর। এখন আমি কিতা করতাম? ছাত্তি নিল না বেটায়। আমি এক কাম করি, বেটার বাড়িত যাইগি, গিয়া বাড়িত গিয়া গছাই দিলে। চাচি, ও চাচি, চাচি ঘরো নি গো? কে বা? আমি গো চাচি, আরশালি। ওই, ওই, কিতার লাগি বেটা? তোমার তো ছাত্তি দেখি তোমার কাছে। ও ছাত্তি চাচি, সর্বনাশ তো অই গেছে। কিতা সর্বনাশ অই গেছে? বন্ধ দুগু লাগছইন মাইর, দুগু মাইর লাগায় চাচা গেছইন মাইর হিরাইতা। এখন হিরানিত গিয়া তান ছাত্তিনে মারিছে মাথাত বাড়ি, এখন ইগুর মাথা ফাটি গেছে। হ্যাঁ? কিতা কইলে বেটা? মাথা ফাটি গেছে? এর বাদর কুনু খবর জানোস নি বেটা? খরে বা, কইলা। খবর তো কমাই আস্তা গাঁওর মানষে জানইন, ইখানো মার্ডার অই গেছে। চাচারে আমি পাইয়া মাতাইছলাম, এখন চাচা ইতা হুনিয়া বেহুশ অই গেছইন। অউ ছাত্তি ফালাইয়া তাইন দৌড় দিছইন। কুনবায় দৌড় মারি গেছইন রে বাবা, তুই কেন দেখছস নি? আমারে একটু কইয়া দে রে বা। আমি তো আর জানি না, আমি ছাত্তি লইয়া আইছি। ছাত্তি ওগু রাখো গো মাই, ইগু অইলো খুনর আলামত। ইগু আইয়া আগে পুলিশে তুকাইবো। ওয়াল্লা। লুকাই রাখো, ধরো রাখো। ও বাবা, কিতা লাগি বিপদে আরে, ফেলাইলা আমারে? রাখো। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ও ছাত্তি, ছাত্তি রে, তুমি আমারে বিধবা বানাই দিবা। আল্লাহ রে আল্লাহ, আমি কোন বিপদে পড়লাম? কি? ও বুয়া কইছে মার্ডার কেসর আসামি। আল্লাহ, ই ছাত্তি কই লুকাইতাম? না, না, ঘরো লইয়া গেলে তো সমস্যা। না, আমার এন কই গেলা? ছাত্তি বাদে। আগে আমার এনরে আমি তুকাইয়া বার করি। হায় রে হায়। কোন বিপদে বানাইলা আমারে যে আমার এইন আমি তো কুন্তাও বুঝলাম না। ছাত্তি আছে, কিন্তু মানুষ তো নাই। আরে হায়, আল্লাহ, কারে ধরতাম, কারে কইতাম রে আল্লাহ। আল্লাহ জানে, ভাই গেল, কেউ তো আর দেখেন না। এ কই বে? আরে রে, আর কত বড় ঘটনা ঘটলো, ঠিক আছে? হ্যাঁ? এ, উদ্ধার নাই রে। কই বে? ইন্না লিল্লাহি। তোমার তো কথা তাইও নাই, কত বড় বিপদ করছি। এ কই বে? কোন বারে গেল? কেমনে দি বুঝলাম না বিষয়। এ কই বে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই কুনর আলামত? ইনো আইলো কিলা? ইনো আইলো কিলা? ইটা তো ইনো আওয়ার কথা নায়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। না, না, না। ইটা তো ইনো রাখা যাইতো নায়। ইটা, না। ইটারে গায়েব করিতাম অইবো। ইটারে গায়েব করিতাম অইবো। হায় রে ছাত্তি, খাইলামও না, ছইলামও না, মিছা বদনামি, কিতা করতাম তুমারে? এই সারা জীবন বাশ হারাইলাম, অখন বুঝি ছাত্তি হামাইতো আমার বায়দি, এছাড়া তো আর কুনু গতি নাই। হায় রে হায়, কিতা করতাম? ইটারে গায়েব করিলিতাম অইবো, এছাড়া কিচ্ছু করার নাই। ইলেও যে ইটারে আর ছাড়া করতাম, আমি তো বুঝছি না। না, না, ছাত্তি ইটারে গায়েব করতাম অইবো। এমনি ঠিক। ওই বা, লন্ডনি বেটা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা বাড়ো তো, কিতা? জানি রে বাবা, তো এত গরম তোর বুঝছো না, আর মানুষে সাতাইয়া উঠে খাই ফেলাই দিলে। ও গুরু কসম বলে মানুষ ফালতু হতে এরা। দুই একটা কুত্তার বাচ্চা দিও, অখনো তাই খবর নাই। আচ্ছা রে বাবা, একটা কুত্তা তো ভালো হয় না। ইসলাম কই রে? ও পানি লই আয়। আচ্ছা, চাইলাম তো ঠিক আছে। ওই যে ওয়ান ভিশন লইয়া আইছো, কিছু ট্রাস্ট লইয়া বুঝছো নি, ওই গরিব অকলরে বাটাইতা, কতটুকু আগুয়াইছো? তোমার বাবা, এর লগে তোমার খবর দিছে আমি। আর ঠিক আছে, দেখে দিতেই পারতো, আসল না অরিজিনাল ফেক বুঝছো নি, ওই যে খুব অরিজিনাল, একটু কম পায়, ফেক কি বেশি পায়, বুঝছো নি? এটা দেখে শুনে দিতেই পারতো। বাবাজি রে বাবা, বাবাজি, আমারে জলদি বাঁচাও রে বাবা, আমি যে আমি কোথায় বাবা, তুমি কে? আমি রে বাবা, আমি রে বাবা, বুরু মিয়ার বউ রে বাবা, আমারে বাঁচা। আমি বন্ধ, আমি বন্ধ। কি অবস্থার মাঝে পড়লাম? আমি তো চিনলাম না। এই, ইসলাম, ই কে রে? বুরু মিয়ার বউ। বুরু মিয়ার বউ। ওই, ওই। ও বাড়ির বুরু মিয়ার বউ নি? কিতা গো মাই, তুমি তো কান্দাকুটি করো কিতা লাগি? ও বেটা, বেটি বড় ফেরেশান লাগের, কুনু সমস্যা নি? সমস্যা কিচ্ছু নাই। ও যে ত্রাণ বিতরণ করা আনি বেটি খবর পাইছইন, তারার তো অবস্থা বেশি ভালা নায়। ও কিছু সাহায্য চিনবা লাগি মনে হয় আইছইন নাকি? হ্যাঁ রে বাবা, ও ত্রাণ গান যে তুমি দেন গাইরা, ইতা কুন্তার লাগি আইছি না। আমি এর থাকি আরো বড় মুসিবতো পড়িয়া আইছি, আমারে হন থাকি উদ্ধার করো। মুসিবত? কিতা বড়, কোন বড় মুসিবত আইলো তুমার উপরে যে আমরা উদ্ধার করতাম তুমারে? ই যে মুসিবতর মধ্যে পড়ছি, তুমার নিজর চাচা নু মার্ডার কেসর আসামি অইগেছইন। মার্ডার কেসর আসামি? ই কিতা কও বেটি? খবরটা শুনে, এ তো মার্ডার অই গেছে, ফাঁসি অইছে। ও আল্লাহ, ও আবুদ, ও বাবা, আমার জামাই যদি মার্ডার কেসর আসামি অই যায়, তে আমি কিতা করমু? আচ্ছা, ঠিক আছে। ও বাবা, আমার কুনু টেকা পয়সা নাই রে বাবা। আমরা দেখি তো না বেটা, কিন্তু আসারও লনি হচ্ছে না, আমরা দেখি তো না। ইগু মরউক আর না মরউক, আমার আরোগে কইয়া গেছে। আরোগে কইয়া গেছে, তাইন মার্ডার কেসর আসামি অই গেছইন। কিতার লাগি ফুফুর বাড়ি আর ফইফুর বাড়ি মাইর লাগছে। পেরেশান অইও না, আমরা দেখি তো না, পেরেশানি করা লাগে না। ও বাবা। হ্যাঁ, বাবু। তুমি নিজর চোখে দেখছো? ও আল্লাহ, আল্লাহ রে বাবা, দেখো, এখন সাক্ষী পাইছি। আও, আমরা দেখা দিবো। আমরা যখন আসি, বুঝছেন, দেখা দিবো। আচ্ছা রে বাবা, আমি দোয়া করি তুমি যাইতে ভালা থাকো। আল্লাহ রে আল্লাহ। ওরাই তুমার তো দরবেশ ধরিয়া থাকে, দোকানটা দেখিয়া দিও। আমার টেকা পয়সা নাই যে আমি ইতা করতাম। আল্লাহ রে। কিতার লাগি বিপত্তি বানাইতে পারে। হায় রে হায়, ইটা রাখা যাইতো নায়। ইটা আমি যাইবার আগে বাড়িত যাইগি। ইটারে কিতা করতাম? ইটার একটা কাম করানি লাগবো। কিতা করা যায়, কিতা করা যায়? ইটার কারণে মার্ডার। আমি ইটারে তো লইয়া বিপদর মাঝে পড়ি গেছি। মুরব্বী। জি স্যার। আপনি কি এই এলাকার? জি অয়। আচ্ছা, ওই যে বুরু মিয়াকে দেখছেন? বুরু মিয়াকে দেখি নাই। দেখছেন না? আপনি কি করেন? আমি মসজিদের মুয়াজ্জিন। মসজিদের মুয়াজ্জিন। এই যে বুরু মিয়া যে একটা মার্ডার করলো, আপনি জানেন না? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কনস্টেবল সুলতানুর রহমান সুলতান। Yes, sir. আসলে ভদ্রলোক ভয় পাইছে, ওনার সাথে কথা বলে লাভ নাই, আমরা অন্য জায়গায় বুলু মিয়াকে খুঁজতে হবে। জি, স্যার। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি, কিতা দেখলাম? কিতা দেখলাম? হায় হায় রে। না, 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 না। এটা অইলো কন্ডলর ঘটি। ওটারে যে কুনু উপায় ছাড়াইতাম অইবো। কিগুরে গছাইল যায়, কিগুরে গছাইল যায়। একটা অইলো কন্ডলর ঘটি, একটা আতো রাখা যাইতো নায় রে। কি জিনিস দেখলাম রে। ইয়া আল্লাহ, অখন কও চাইন, মানষে যে কয়, আসামি অইলে বনে পিঠ পুড়ে না। অখন কই লুকাইতে, কই? নাই রে সত্যি। হ্যাঁ? এক কাম করি, ও ভাই গুটি যাইলাই। ও ভাই গুটি যাইলাই। তো কেউ আর দেখতো নায়। ঠিক অইয়া অনো বই রই। আমার মনে অয় অনো রাইত কাটাইতে অইবো, অনো রাইত ঘুমাইতে অইবো। হায় রে হায়, লটকা পীরর ফুয়া, এমন কাম করলে, মাথা ফাড়িয়া মার্ডার করি দিলে। উবাইতে উবাইতে তুমার লাগি আর বার চাইতে আমার অবস্থা। ইয়াল্লা, বাবা, হকলরে বুঝাইয়া তো বারন লাগবো, এটা উপরে বারন লাগবো। জি, ঠিক আছে, বুঝানি তো লাগবো, কিন্তু কদিন অপেক্ষার সময় কাটেনি। অপেক্ষার সময় কদিন কাটেনি। কাটতে লাগবে না, তুমি ভাই, অপেক্ষা করবা। তুমি কইছো যখন বইয়া অপেক্ষা করবা, আচ্ছা, ঠিক আছে। তুমি কান্দাত আইলে তো মনে হয় 1 ঘন্টা, 2 ঘন্টা বইতাম। জানতে সমস্যা নাই। কিন্তু কি একলা একলা বওয়া তো বিরক্ত লাগে। আর বওয়ার জাগা পাইল না, এমন জাগাত আইয়া বইলো। কোনো সময় মনে হয় এই পৃথিবীত তুমি আর আমি ছাড়া আর কেউ না। এই পৃথিবী হইলো তোমার আর আমার। ওই, ওই, পৃথিবী তুমরা দুইওগুর, আমরার কুন্তা নাই, আমরা তো বাড়া থাকি। দেখো, মিছা মাততে মাততে কত বড় মিছা মাত মাতে। এরে জানো নি, তোমারে আমি অত বালা পাই, বুঝছো নি? তোমার লাগি আমি মরি যাইমু, দরকার পড়লে জানও দিলাই। ও হেলেনা গো, তুই এক সময় কইছলে আমারে ছাড়া তুই বাঁচতে নায়, তুই মরি যিবে। অউ দেখ, অখন আমি বনে বনে থাকরাম, বনে বনে ঘুরাইরাম, আমার কোমর পড়ি গেছে করি, তুই অখন আমারে বালা পাস না। অউ দেখ, তারা বালা পায়, পৃথিবী, বাঁচা মরা সবতা তারার গেছে। আচ্ছা, এইখান তো কেবা তুমি? তুমি কেবা? আমি রে বা, আমি। ও বেটি, তুমি রহমতর ফুড়ি নায় নি? জি অয় চাচা, আমার আব্বার নাম রহমত। ওই, তুমরার উপরে আল্লার রহমত পড়ুক, রহমতর। ও বেটা, তুমি সুলেমানর ফুয়া নায় নি? অয় চাচা, আমার আব্বার নাম সুলেমান। আর চাচা, একটা কথা কই আপনারে, ওই যে আপনে আমরারে দেখছইন না নি, ইখানতা কেউরে কইবা না, বুঝছইন নি? ওই, ওই, চাচার মুখেদি ইখান আইতো নায়, ইখান জীবনেও আইতো নায়, কিলা আইবো? চাচা বেশে বওয়া আছি, এরে, চাচা যে অনো লুকাইছি, ইতা গাঁও দেশো কুনুখানো অ্যাডভার্টাইজ করিও না, কইও না চাচা যে ইখানো আছলাম। কিতা কইলা চাচা, বুঝলাম না। বুঝলে বুঝবাতা, নাইলে তেজবাতা। বুঝে নিতে হয়, চাচায় বুঝিয়া যায়। ছাত্তি ওটা তুমার আতো লও, ছাত্তি টাঙ্গাইয়া প্রেম পিরিতর আলাপ করো, কেউ দেখতো নায়। এরে, চাচা যে ইনো লুকাইছি, ই কথা গাঁও দেশর কেউরে কওয়া যাইতো নায়, বুঝছো নি? দোয়া করিও চাচার লাগি। কোথায়? দেখো, ছাত্তিটা অখন দিয়া গেল বেটা। আচ্ছা, তো বিয়াই ইখান বেটার বাড়ি। বেটারে আমি চিনি। আমার কালকে কলেজে তো দেখা করতাম। ওই, কালকে কলেজে যাওয়ার সময় দেখা করমু, আর জানো, আর তো বারো মিনিট। আচ্ছা, ই চাচা ই বেটা যে ছাত্তিগু দিয়া গেলা, কুন্তা বুঝলায় নি? কিতা আর বুঝতাম, বুঝছো নি? অখন যাই হোক, এক কাম করমু, বেটারে তো আমি চিনতাম বালা অখন। আর বেটার বাড়িত নাই, আমি রাখিয়া আইমু। আর না, দেখো যাই না, আরো ঝামেলা গছাইয়া দিলা না, অখন তানোর বাড়িত যাওয়া লাগে। এরা কিতা আর গাঁও যখন চাচা। চাচি কই গো? ও চাচি। এ বউ, কই বে? এ বাইরে লেবি, চিল্লাইও, কই বে? বুঝলাম না। এই রে, এই রে, গরম দিলে, না, না, ইয়াল্লা, ইয়াল্লা। না আমারে না পাইয়া আমার বউ নিলোগি? আমার তো মনো অয় আমারে না পাইয়া মনো অয় আমার বউ নিছেগি রে। ইয়া আল্লাহ, থানাত নিয়া খালি বান্ডাস্টিক লাগাইবো। তাইরে যুদি মারে রে বা সোনা, তে তো আমার কপাল পুড়বো, আমার কপাল পুড়বো। ইন্না লিল্লাহি, ইন্না লিল্লাহি। অউ দেখো, বউরে ছাড়ছিও না, কুন্তা না, কুনু কিচ্ছু করছি না, অত মায়া করি আমি তাইরে, তাইরে আইয়া ঘরো পাই না। আর ইগুরে আমি ফালাইয়া আই, লাইত্তে আইয়া, মুরকাইয়া আই, তার বাদে ওরে বা সোনা আমার ঘরো আইও, ইগুর লগে জিন্নাত লাগি গেছে মনো অয়। ধরতাম নি, ফালাইতে তো অইবো, ইগু থাকলে তো আবার আমারে পুলিশে ধরিয়া নিবোগি, অটো কন্ট্রোলর গটি। না, এখন আর তুমারে ইলা অইতো নায়। এখন তুমারে আমি একবারে পাত্তার তলে হারাইমু, যে বাটে কুনু গুলামর ফুয়ায় তুমার পাত্তা পায় না। কুনানো যে হারাইমু তুমারে। এ বসাই লেবলা, ইগুরে পাই না ঘরো, আর ইগুরে আইনা তোরাকে ঘরো আর হারাইয়া আইতে আইতে। এ হোসেন বা, আস্তা গাঁও তুকাইয়া আনলাম। দেখো, ই মানুষটারে মিলের না, কই যে গেলা, হে? মুখা তো দেখাও যার না। কি একটা চিন্তার মাঝে। কিতা গো চাচি, চিল্লাই চিল্লাই কই যাইরায়? আর চিল্লাইতাম না নি রে বাবা। অউ যে সকাল থাকিয়া তুকাইয়া পাইরাম না। বউত বড় এক জ্বালার মাঝে আছি। ওহো, কষ্টের বিষয়। চাচা কিতা কইয়া যাইন না নি আপনারে? আল্লাহ মাবুদ রে বাবা, তাইন যুদি কইয়া বারইতা, তে আর আমি কিতা গাঁও চক্করো বারইনি? আমার বড় সাধ লাগে যেমন গাঁও চক্কর দিতাম। বুঝলাম না চাচি, আপনারে না কইয়া চাচা আস্তা গাঁও চক্কর দেইন, আপনারে কুনু প্রাধান্য টাধান্য দেইন না, না কিতা বুঝি না। আল্লাহ মাবুদ রে বাবা, ইতা কুন্তাউ নায়। আসলে অখন তোরে না কইয়া আমি পাররামউ না। হাছা খান অখন তোরে কওয়া লাগে। জানোস নি রে বাবা, অউ পুবর গাঁওর দুই ফুয়ায় মাইর লাগছইন। আর মাইরর মাঝখানো তোর চাচা গিয়া পড়ি গেছলা। আর তান আতে ই ছাত্তি নিয়া না নিয়া গিয়া আরোগুর মাথা ফাটাই ফালাইছইন। আর অউ অখন মার্ডার কেসর আসামি হুনি হুনিয়া দৌড়াইরা। মার্ডার? কিতা বেটা, কিতা চিন্তা করস? না চাচি, কুন্তা চিন্তা কররাম না, চিন্তা কররাম মার্ডার তো, মার্ডার অইলে হয়তো ফাঁসি, না অইলে যাবজ্জীবন। ইয়াল্লা, ইয়াল্লা, ইতা কি জাতর কথা হুনাইলা রে বাবা, আমার তো জানো ডরা পাই গেছে। ইয়াল্লা, ভাবি, ডরাওয়ার কুন্তা না, কারণ ভাবি মানে বুঝলাম না। চাচি আর কি, বুরু চাচা আর আমি মনো করো বয়সে বেশি তফাত না, আমরা এক সমানই। যুদি ফাঁসিও অই যায়, আমরা তো আছি, ইটার লাগি টেনশনর কুনু কারণ নাই। এই, তুই আমার কাছে, তুই কিতা বুঝাইতে চাইরে, হে? তুই আমারে বালা একটা যুদি পারস সমাধান দিতে, তুই উঠিয়া কইরে কিতা ভাবি, তে চাচি, তুই গুলামে কিতা মনো করছস? ইয়াল্লা, ও ভাবি, ও ভাবি। এ গুলাম, ওটা খাবো নি? খাবো নি বলছি। ইয়ে কে গো বা? বুরু চাচা নি বা? আর মাতিস না রে বাবা, আর কইও না, বুঝছো নি? বুরু মিয়ার অতদিন হামাইছিল বাঁশ, অউ ছাত্তি হামাই গেছে, বনে ফিট করে না আমার, আমারে বুঝছো নি, ঘুরাইয়া মারের বুঝছো নি? ও কে রে? তুমি অনো নি? আর আমি আস্তা গাঁও তুকাইলাম তুমারে। আস্তা গাঁও কেনে? সারা দেশ তুকাইলে তো আমারে পাইতে নায়। আমি তো কুল্লুস মানে লুকাই গেছি। বুঝছো নি? এমনেও বেহুশ অই গেছি আমি। চাচা, অউ যে তুমার ছাত্তি দিনে মাথার মাঝে বাড়ি মারছিলা, অটার লাগি তুমি লুকালুকি কররায় নি? আল্লাহ মাবুদ, মাথা মারছে না বেটা, আমার ছাত্তি দি বাড়ি মারি মাথা একবার দুই গল্লি করিয়া মার্ডার করিলিছে। আল্লাহ মাবুদ চাচা, অউ তো ছাত্তি দি বাড়ি মারছে, ইগু মার্ডার নায় বা, ইগু সামান্য অনর লাগছে, লাগিয়া তুরা রক্ত বারইছে, ইগু আইয়া বালা অইয়া হে ঘুমো অখন, বুঝছো নি? ও বুঝছি, এর লাগি লুকালুকি কররায়। ই কিতা কও বেটা? হে বেটা সুস্থ অইয়া বাড়িত আইছে। অউ চিন্তা তুমাইন্তর চাচা বাড়ি ঘর ছাড়া। আচ্ছা, চাচা, ইতার লাগি চিন্তা করি না, আমরা তো আছি না নি বা, বুঝছো নি, গাঁও ঘুরা। চিন্তা করতে করতে আমার খানি বন্নি সবতা নষ্ট অই গেছে। আর বনে জঙ্গলে থাকতে থাকতে আমার আর জান চলের না, আমি তো হুনিয়া বেহুশ।